గుత్తి మసాలా వంకాయ ఎట్లా చేసుకోవాలో చెప్తా. కావాల్సిన పదార్థాలు: వంకాయలు, చింతపండు, హోల్ గరం మసాలా, ఉల్లిగడ్డ, నూనె, టమాటా, వేపుకున్న పల్లీలు, నువ్వులు, కొత్తిమీర, పచ్చిమిర్చి, మెంతులు, జీలకర్ర, ఉప్పు, కారం, అల్లం వెల్లిగడ్డ పేస్టు, కాల్చుకున్న కొబ్బరి, కాల్చుకున్న ఉల్లిగడ్డ. స్టవ్ ముట్టించుకొని కడాయి పెట్టుకున్నాను. జీలకర్ర, కొన్ని మెంతులు ఎక్కువ వేయద్దు. ఇట్లా వేగిన ఇవి తీసుకున్నాం, పక్కకు తీసేసుకున్నాం. కడాయి కాలింది, దీంట్లో ఇప్పుడు నూనె పోసుకున్నాము. 1/2 కిలో వంకాయలు 3 చెంచాలు వేస్తున్నాను నేను. నూనె కాలింది, ఉల్లిగడ్డలు వేసుకున్నాం. ఇవి కాల్చని ఉల్లిగడ్డలు. ఉల్లిగడ్డలు వేగుతున్నాయి కదా, ఇప్పుడు లవంగం, మొగ్గ, పట్ట, హోల్ గరం మసాలా వేసేద్దాం నూనెల్ని. ఉల్లిగడ్డలు కాలుతున్నాయి. వంకాయల్ని ఉప్పులో ఇట్లా కోసేసి 4 మూలలు కోసి ఉప్పు నీళ్ళలో వేసి పెట్టిన ఇట్లా ఇప్పుడు నీళ్ళు వేసేద్దాం. ఇవి ఉల్లిగడ్డలతోటి కొంచెం ఇవి కాలుతుంటాయి. అంత లోపల ఫస్ట్ ఒక మిక్సీ జార్ తీసుకొని దాంట్లో వేయించుకున్న నువ్వులు, పల్లీలు వేసేసుకున్నాం. వేయించిన జీలకర్ర, మెంతులు, కాల్చుకున్న ఉల్లిగడ్డ, ఒక చిన్న సైజు ఉల్లిగడ్డ, కాల్చుకున్న కొబ్బరి. కాల్చుకుంటే టేస్ట్ బాగుంటుంది. ఇప్పుడు దీన్ని మిక్సీకి వేద్దాం. అయింది, కొద్దిగా వాటర్ పోసుకొని పేస్ట్ చేసుకున్నాం. ఇంకొంచెం కొద్దిగా ఇట్లా ఉల్లిగడ్డలతోటి ఇవి కాలుతుంటాయి వంకాయలు. ఈ పచ్చిమిర్చి ఇప్పుడే వేసేద్దాం దీంట్లో కొంచెం ఇట్లా. ఇప్పుడు మూత పెట్టుకుందాము. ఆయన వంకాయలు ఉడికినాయి, నూనెలు గోలినాయి. ఇప్పుడు పసుపు వేద్దాం కొద్దిగా. నేను పసుపు చెప్పడం మర్చిపోయినా. పసుపు, అల్లం వెల్లిగడ్డ పేస్టు, ఇట్లా మంచిగా గాలాలి. ఇప్పుడు పేస్ట్ వేసుకుందాం. మనకి మిక్సీకి వేసుకున్న పేస్ట్ వేసేద్దాం. పల్లీలు, నువ్వులు, జీలకర్ర, మెంతుల పొడి వేసినాం కదా, ఆ పేస్ట్. కాలినాక వాటర్ పోద్దాం. నూనెలో కొంచెం గోలాలి ఈ పేస్ట్ అంతా. కొద్దిసేపు మూత పెట్టి ఉంచేద్దాము. తర్వాత మిగతా వేసుకుందాం. కొద్దిసేపు మూత పెడదాం. కాలింది మంచిగా. ఇప్పుడు కారం, సరిపడంత కారము,
ఉప్పు, టేస్ట్కి తగ్గట్టు ఉప్పు వేసుకొని కలుపుకుందాం. ఇప్పుడు మిక్సీ గిన్నె కడిగేసి ఈ వాటర్ పోసేద్దాం. కొద్దిగా ఉడికినాక పులుసు పోసుకుందాం. కొద్దిగా అయ్యిందేమో చూద్దాము. పేస్ట్ నూనెలో బాగానే ఉడికింది. ఇప్పుడు టమాటాలు అవే ఉడుకుతాయి. కొద్దిగా చింతపండు పులుసు వేసేద్దాం. పులుసు చూసుకొని పోసుకోవద్దు. ఇది ఉడకాలి. ఇప్పుడు కొద్దిగా ఇంకా నీళ్ళు కావాలంటే, ఎక్కువ రసంలాగా కావాలంటే రసం చేసుకోవచ్చు. ఇట్లనే ఉండని అనుకుంటే ఇట్లనే ఉంచుకోవచ్చు. నేను ఇంకొన్ని వాటర్ పోస్తాను. ఇది గిన్నె కడిగేసిన వాటర్ ఉంది. ఇది ఇది కొంచెం మూత పెట్టేద్దాము. ఉడికిపోతుంటుంది. ఇక మూత పెట్టి ఉడకనిద్దాం. ఉడికిందేమో చూద్దాము. ఉడికింది మంచిగా. వంకాయలు పైకి తేలుతున్నాయి. నూనెలు బాగా ఉడికిపోయినాయి. రసం కూడా చిక్కబడ్డది. ఇప్పుడు కొద్దిగా కొత్తిమీర వేసి స్టవ్ బంద్ చేద్దాం. టేస్టీ గుత్తి మసాలా వంకాయ రెడీ అయింది.